수구꽃 정말 이쁘다 가까이서 한번 볼까요? 어쩜 이렇게 예쁘게 꽃이 필까요? 세상에 너무 예쁘다 정말 아름답다 그쵸? 안녕하세요 안녕하세요 엄청 뜨거워요 세상에 채송아도 봉숭아도 채송아 너무 예쁘다 아 아 이쁘라 코스모스도 피웠어요 세상에 어떻게 예뻐서 그런데 한 개 달랑 피웠어요 코스모스 전부님 안녕하세요 언니야 안녕하세요 언니야 너무 이쁘다 이거 백합꽃 백합꽃 우와 향기봐 향기 언니 꽃 줬는데 어머 이쁘다 우와 향기가 장난 아니다 백합꽃도 피었어요 우와 이쁘다 꽃밭인지 꽃밭인지 풀밭인지 모르겠어요 한동안 안 올라오니까 아 이 꽃 이쁘죠 아우 향기 너무 좋다 정말 이뻐요 이건 박칸데 흔들기만 해도 흔들기만 해도 향기가 쫙 전해져요 흔들기만 해도 향기가 쫙 전해져요 다 이쁘다 다 다 너무 이쁘다 와 죄송하다 진짜 이쁘다 오우 얘들도 한창꽃을 피우고 있고 이쁘죠 이쁘죠 접시꽃 당신 어머나 접시꽃도 오우 예쁘게 피었다 오우 야 접시꽃이 참 이쁘구나 너 정말 이쁘다 반가워 반가워 언니 고개 들어요 이쁘다 이쁘다 안 찍어 안 찍어 이제 상추만 찍을 거야 상추만 찍을게 아니 이거 너무 귀엽다 사랑스러워 되게 이쁘게 컸네 한가로운 오후 여기 카페 이름이 뭐죠 수점동 카페 그거 말고 다른 걸로 지으세요 농막 카페 농막 카페 농막 카페 아니 좀 더 좀 더 분위기 있는 걸로 하나 간판을 달아야 되겠어요 포도 보세요 포도 예쁘게도 예쁘게도 달려있다 여기 포도가 진짜 많이 달려있다 여기 오우 아 이쁘다 어 이쁘다 사진 잘 나오면 돼 안녕하세요 이뻐 이뻐요 멋집니다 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 칼 캠핑 오우 좋네요 좀 2박 3일 이따가세요 예 예